黃昏後啊，怎來飛氈照去淚雲環？神交又未識陰用，趕到上門，他和窺探。我大誰哥在此鬼鬼祟祟啊？上嚟偷嘢啊？唔，信唔信我拉你啦？大哥，傻你啊啦！大哥，大哥，些少不成敬意，不成敬意。算你啦。係咧，大哥，我想借問一聲，相府堂中登宴之前，可有謝素秋其人呢？吓？我有，不過只見其入，未見其出噃。哦，有勞大哥你代報，說到山東趙汝州應會士入京，特來拜訪相爺啊！嘿，世上豈有應試秀才能拜謁相爺之理啊？吓？唔啱，哦，唔通，吓？唔得嘅。得嘅，大哥。秀才，你就閱歷少，勝在銀兩多，稍待。勞煩。報！何事？啟稟相爺，門外有山東趙汝州應試入京，特來拜訪相爺啊！大哥，點樣啊？啊？哦，莫非素秋佢見到門貼毫無動靜啩？動靜有就有動靜，無奈相爺吩咐，見謝素秋進入府堂，只准其入，不准其出啊！吓？只准其入，不准其出嘛！哎呀，素秋，謝素秋，哎呀，素秋，哎呀，素秋，叫佢謝素秋，既然冇得3年，今日針來眼前人家萬重山。叫佢謝秋娘，經已淚濕從頭，你是否有迷夢嘅淚眼啊？哎呀，似話醉恨命愛，既然有痴男怨女，相對亦難見啊，手眼。我再叫佢謝秋啊女，報應難答上門堂啊，何以你不衝啊開？嗰度鐵門慘啊！哎呀，花是有青花，於是巡流啊月，將台亂流啊，亦未可引人攀上府啊堂前歌聲啊喊啊！喊一句想花令許任嬲難，我指住上門麻官還罵一句新歌夜夜待更殘，人都傷心無忌憚，馬到無疆欲抽難，我要闖刀斧難藏狂生蛋。高呼啊，素秋淚滿衫，鴛鴦棒打嚟劫難，正花裝身罪惡客，不去損身啊抱月還，三在相思嚎啕大哭見面難，莫情一剎。只怕一面吹奏，死也開眼。情有盡時，只有恨無限。傷心素秋門外喊，我亦熱眼門外喊。一雙怨淚
仇，我講嘅說話，你聽唔聽到啊？蘇仇，我雖然未見姐之面，但總希望憑着你嘅嚦嚦鶯聲，沙抱花容，仲要親家紅色仇。難得你言門經華，上一念念財，以身相許，我死復何恨呢？只恨這那一見之難求矣。蘇仇，我心頭枉有千般愛，怎奈被狗砌徒門，永隔開啊！蘇仇。大哥，我就，不過我仲欠啊蘇秋3尺，你俾我叫埋佢啦。咁快啲啦！蘇仇，謝秋良，蘇仇，蘇仇。親高狀，執來一鍋蛇鼠趴拳間啊！潘交頸去前同門，我又到門前高聲喂！哦，大哥，哦，秀才，乜又係你啊？哎呀，我真係保你大啦！嗱，秀才，我受咗你1兩金就2兩銀，唔忍見你喊破喉嚨，如死於非命。等我靜靜話俾你知啦。咩咧？嗱，不過你知道就好啦，千祈咪泄露出嚟，害死埋我啊！唔會。我哋相爺咧以120名家妓，再上香居，獻與金邦，連謝素秋都去埋啦。咁大哥，然則謝素秋坐喺邊一涼香居咧？哦，呢層我真係唔知喎。唔該你啦，勞煩你啦。我真係唔知咧，唔知啊。唉，你真係。大哥，唉，銀兩我就真係冇啦，留翻一個家傳嘅玉佩，變賣，相信都值文銀百兩嘅。你能否為我打聽咧吓？哇，靚嘢嚟嘅喎，真係唔得都變咗得啦！嗱，唔係我要你噶，我係同你疏通嘅咋。有勞。秀才，你先一步迴避。好，唔好俾人睇到你啊！我知。點啊，大哥？經同佢打探咗啦。120兩香居之中咧，謝素秋就坐喺最後嗰架，最後經已起程啦。潘家雲斷香居下，為求心願死